বেজান দিন থাকি মণিপুর যাইবার খুব ইচ্ছা আছলো। পরে যাইতে আর পারি না, কুনু বাতাইন ট্রিপও পাইয়া লাগে না। গতকাইল আমার অখানো একটা কল আইছে, ডবকার থাকি মণিপুর যাইতায়নি কইয়া। আমি কইলাম, "ঠিক আছে, ঘরো আছি তে যাই গিয়া।" পরে তো ডবকার থাকি লোড লইয়া আইলাম, আওয়ার পরে যেই হামাইলাম জিরিবাম, এন্ট্রি এন্ট্রি করার পরে গাড়ি স্টার্ট দিলাম, দেওয়ার পরে জাম শুরু অইলো, সাইডেদি খালি বড় গাড়ি। যেত যাই দেখি আর শেষ আর অয় না, প্রায় 10-15 কিলোমিটার জাগা। ওর অলাউ চালাইলাম, খালি দেখি বড় গাড়ি সাইডে থুয়া। তে মানে বাদে হুনতে পারলাম কয়দিন থাকি বড় গাড়ি উপরেদি যান না, বন্ধ করি থই দিছইন। আর কয়খান লইয়া যাইন স্কটে, স্কটে ফিরিবার আনইন। তে নিজেও বেজান ডরাইলাম, ডরাই ডরাইয়া কইলাম যাই, দেখি কিতা অয়। কতখান যাওয়ার পরে গেইট একটা পাইলাম, একটার মাঝে এন্ট্রি এন্ট্রি করলাম। এন্ট্রি করার পরে এর পিছনেও জিরিবাম ঢুকতেও পাক্কা গেইট আছে, একটা এন্ট্রি এন্ট্রি করিয়া বার অইলাম, ওই যাই সাইন। আর যাওয়ার পরে সামনের গেইটটা ক্রস করলাম, গেইট এন্ট্রি করিয়া পরে গিয়া দেখি না বেজান গেইট তো পাওয়া যায়। পুরা আস্তাও কুনু কুনু জাগাত থাকি না বন্দুক লইয়া বার অইন, ডরও লাগে। বার অইয়া তারা এন্ট্রি এন্ট্রি করইন, কুনু অসুবিধা করছইন না, এন্ট্রি এন্ট্রি করইন, পয়সা লইন, ছাড়ি দেইন। অলা বেজান গেইট পাওয়া যায়। তে আমার কথা, আমার কওয়ার উদ্দেশ্য অইলো গিয়া বেজান তো যারায় খেয়াল করিয়া যাইও, তে আমরাও গেছি, গিয়া আইছি, অসুবিধা তো কিচ্ছু অইছে না। এরপরেও বেজান চোদরা আর কি। নয়া মানুষ যদি কেউ যাইন, তে ডরাইবাও একটু। কারণ অইলো গিয়া হঠাৎ বন্দুক লইয়া যখন কেউ ফাড়ো তেইন বার অয় যদি, ফাড়ো তেইন যদি বন্দুক লইয়া কেউ যখন বাইর অইন, তে তো স্বাভাবিক যে স্যার ডরাইবো। বলে অসুবিধা তো কিচ্ছু অইছে না, আমি গেছি। আর আপনারা দেখইন ভিডিওটা, রাস্তাগুলা বালা নি খারাপ নি, ভিডিওর মাঝে দেখতে পারবা। সব ভিডিও লওয়া গেছে না, কুনু কুনু জাগাত পুলিশ থাকইন, আর্মি থাকইন, সারারে তো আর উঠানি সম্ভব না। যতটুকু পারছি অত দেখাইছি, আর যতটুকু বাকি আছে আর একদিন গেলে সব দেখাইমু। ভিডিওটা কন্টিনিউ দেখিয়া যাও। রাস্তাঘাট আরো খারাপ বেজান আছে, ওই লিকটা মানে ভিডিও করা সম্ভব অইছে না, কারণ অইলো গিয়া রাইত অই গেছলো যাইবার সময়, আর রাত্রে তো ভিডিও করলে ক্লিয়ার দেখা যায় না ওর। তার লাগিন মানে ভিডিওটা করা অইছে না। নেক্সট ডে গেলে খারাপ যেগুলা রাস্তা আছে ওগুলাও দেখাইমু। আর জিরিবাম থাকি ইম্ফল যাইতে petrol pump pump আছে নি, বেজান ড্রাইভার অকল আছইন, ড্রাইভার ভাই অকল আছইন, যাইন কিন্তু ডরাইন কুনু কুনু সময়। পাম্প আছে নি, এই আছে নি, সেই আছে নি, ভিডিওর মাঝে দেখতে পারবা পাম্প পাম্প সব কিছু আছে, কুনু অসুবিধা নাই। একমাত্র তারা একটা অসুবিধা চলের, ওটার লাগিন গাড়িগুলা কিছু বন্ধ। ভিডিওগু বেশ বেশ করি শেয়ারও করিও। আমি ইতা বেশ মাতা উতা পারি না, অইলে বেজান মানষে মানে ভিডিও বানাইন দেখিয়া নিজরও একটা ওয়ামা উঠিছে, কইলাম দেখি বানাইয়া দেখি চাইন মানষে দেখইন নি। আর ভিডিওগু বালা লাগলে তোরা শেয়ার লাইক করবা, তে ভাবমু মানে বালা লাগছে কেউরর। আর মাঝে মাঝে তো ভিডিও বানাইমু আরো ওলা। ভিডিওটা আপনারা দেখিয়া যাইন সারা। রাস্তাঘাটর অবস্থা কিলা, বেজান সুন্দর সুন্দর কিন্তু বেজান জাগাও আছে সামনে, ওয়াটারফলস আছে, বেজান জাগা, সুন্দর সুন্দর জাগা আছে যা দেখবার মতন। আর ইম্ফল বহুত সুন্দর একটা জাগা, আমি কইমু তো ইটা বেজান জাগা আমি গেছি, ইলা মানে ক্লিন জাগা দেখছি না, ক্লিন পুরা টাউনটা পুরা neat and clean. একটা জাবাও পাইতা না সারা রাস্তার সাইডে, খুব সুন্দর জাগা। আমরার গাড়িও আনলোড অর অখন। মাছ লইয়া গেছলাম আমরা, গেছলাম আটখান না 10টা, একলগে গাড়ি Bolero pick up লইয়া গেছলাম। অখন খালি অইবো, খালি অওয়ার পরে ইম্পাল টাউনো ঢুকমু।